हाई गाइस दिस इज शिवा अंड वेलकम बैक टू अवर चैनल फ्रेंड्स मन की एंडल बग बग मंटे सो इन मन आलमोस्ट समर सीजन अंत मन की ओनली एयर कूलर्स अंड एयर कंडीशनर्स तो पनी सो एयर कंडीशनर्स चपाने कदा मुफ्ई मुफ्ई वेल मत रात और रकम बट इक मोस्टली मध्य तरगति वाड़ यानी पेदवा वीलू चूसी एयर कूलर्स सो एयर कूलर्स एंटे टू टाइप्स उठाई पर्सनल एयर कूलर डिजर्ट एयर कूलर एयर कूलर को वीडियो मैं बइंग गाइड ला उपयोगपड़न वीडियो अच्छे लास्ट वरुक मिस का चूँ एयर कूलर्स रकर टाइप्स उ सो दिन या विंड उ सो एयर ने थ्रो चुनि सो दिन आरपीएम एंत अलग ब्लोयर अंटे तरह फैन टाइप अंटे तरह हनीकॉम फैन अंटे इला चाल रखा होना सो वीडियो लास्ट वरुक मिस का चूसा मैं इवीं चपेटा ट्रई चाहूँ आ तरह मेरे मंची एयर कूलर को वीडियो उपयोगपड़ा अलग टेलीग्राम चाने फाइन मत मत डील अब पोस्ट जरूरत सो दाने द्वारा मेरे चला तक कस्ट में मत प्रोडक्ट्स गेमिंग सिरेमिक मैट्स आलमोस्ट आल ओवर इंडिया 150 रूपीस के डेलीवरी लुक वे व्हाट्सएप लिंक क्या डिस्क्रिप्शन मर इनके वीडियो के रही फ्रेंड्स फर्स्ट मनम एयर कूलर को टू टाइप्स उठाई पर्सनल एयर कूलर अंड डेजर्ट एयर कूलर्स सो पर्सनल एयर कूलर अंटे पेद्दें लेदु 25, 30, 20, 15 लीटर्स टू 30 लीटर्स वरकु पर्सनल एयर कूलर्स चाला चिन्न सैजुलो वाटिलो टवर वस्तुंदी अलागे मनकि सिट्टिंग टाइप वस्तुंदी अलागे मूवबल उंटुंदी स्टैंड टाइप उंटदि रकरकालंगा उंटायि अदि मीरु पेट्टे प्रैस नि बट्टि अन्नमाट सो एयर कूलर्स मनकि बेसिक गा 2930 रूपायल नुंचि नेनु किंद नेनु इच्चिन डिस्क्रिप्शन लिंक गानि क्लिक चेसि मीकु 20 एयर कूलर्स डिस्क्रिप्शन जरिए आ लिंक क्लिक अक् 2930 रूपये नीचे 11,000 वरक एयर कूलर्स बेस्ट एयर कूलर्स अव जरिए अंड मन पर्सनल उ पर्सनल एयर कूलर अच्छे मन की ब्लोयर तो रावच्छ फैन तो रावच्छ सो मन एट्ला सर मोस्टली ब्लोयर तो वस्ट वीट कास्ट वे चपाने कदा 5,000, 6,000, 3,000 5,000-6,000 मध्य अंतमी रूपये एक्वेद पर्सनल एयर कूलर्स वे मन की फैन स्पीड मैक्सीम 1350 आरपीएम उ अलग थ्रोइंग स्पीड एयर अटे एयर ने थ्रो चेयल 10 to 15 feet वरुक थ्रो चेयल पर्सन इन अच्छे स्टांग सिटिंग कदा ना फोकस ऐसे पंपगल एंटर रूम की स्प्रेड चेयलेदन सो पर्सनल एयर कूलर्स अभी मन की मिनिमलिस्टिक उठाएन सो एदैना ऑफिस लो पेट्टुकोवडानिकि एदैना इंकेदैना चोट मीरु वर्क चेसे चोट पेट्टुकोवडानिकि बागुंटाय गानी अलागे फैमिली की सो इंट्लो निद्रपोयेटप्पुडु ओक फैमिली मोत्तानिकि अयिते इवि सेट गा उंटाय पर्सनल एयर कूलर्स बजेट कूडा नेनु चेप्तुन्ना 3,000 नुंचि 6,000 लिंक्स डिस्क्रिप्शन लो उन्नायि चूडंडि सो नेक्स्ट वच्चेसि मीकु डेजर्ट एयर कूलर्स ई डेजर्ट एयर कूलर्स अंटे मनकि इदि 40 liters, 50 liters, 60 liters, 100 liters वरकु अयिते रेंज उंदन्नमाट వాటర్ కెపాసిటీ వాటర్ ట్యాంక్ కెపాసిటీ పెరిగే కొద్ది మీకు ఎయిర్ కూలర్ సైజు పెరుగుతుంది అలాగే దాంట్లో వచ్చే ఫ్యాన్ ఏదైతే ఉంటుందో సో ఆ ఫ్యాన్ కూడా సైజు మారుతూ ఉంటుంది దీంట్లో మనకి ప్లాస్టిక్ ఫ్యాన్స్ అయితే వస్తాయి ప్లాస్టిక్ వింగ్స్ ఫ్యాన్స్ వస్తాయి అలాగే ఐరన్ వస్తాయన్నమాట సో ఇప్పుడు నా దగ్గర ఉండేది బ్లూ స్టార్ విండోస్ అనేది మనకు లోపలైతే ఐరన్ ఫ్యాన్తో రావడం జరిగింది ప్లాస్టిక్ ఉంటుంది ఐరన్ ఉంటుంది సో మనకి ఐరన్ ఉన్న అడ్వాంటేజ్ ఏంటంటే లైఫ్ ఎక్కువ ఉంటుంది మనకి ఎయిర్ అనేది ఎక్కువ మనకి పుష్ చేయగలదన్నమాట సో కొంచెం ఐరన్ అయితే మనకి వెయిట్ ఉంటుంది అండ్ షార్ప్గా ఉంటాయి కాబట్టి అడ్జస్ట్ అలాగే ప్లాస్టిక్ టైప్ ఫ్యాన్స్ ఉంటాయి లోపల ఫ్యాన్కి వచ్చేసి మనకి వింగ్స్ వచ్చేసి ప్లాస్టిక్ వస్తాయన్నమాట అవి కూడా బాగానే ఉంటాయి కాకపోతే అంత పర్ఫెక్ట్ ఎయిర్ని అయితే పుష్ చేయలేవు సో ఇక్కడ మెయిన్ వచ్చేసి మీకు ట్యాంక్ కెపాసిటీ చూసుకోండి ఒక ఫ్యామిలీ ఒక 4 to 5 members ఉన్న ఫ్యామిలీ మీరు నైట్ దాన్ని వాడాలి అంటే అట్లీస్ట్ మీకు 60 liters 50 to 60, 70 అలా ఉండే చూసుకుని 100 కూడా ఉన్నాయన్నమాట 100 అంటే మీకు వన్స్ గా నేను ఫిల్ చేసినట్టయితే అట్లీస్ట్ మీకు 3 days వరకు అయితే మీకు అది కూలింగ్ అయితే ఇవ్వగలదు ఓన్లీ నైట్స్ అన్నమాట సో ఇవి వచ్చేసి మనకి రేంజ్ వచ్చేసి మనకి 7,000 to 11,000 అంతకుమించి అయితే మీరు వీటిలో బడ్జెట్ పెట్టద్దు వీటిలో సింఫనీ టాప్లో ఉంటుంది కాకపోతే సింఫనీ కాస్ట్ అయితే ఎక్కువ ఉంటుంది కానీ ఆ సింఫనీలో నుంచి కూడా బెస్ట్ 3 అయితే నేను కింద డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది ఒకసారి చెక్ చేయండి సో 70 liters, 80 liters అలా తీసుకోండి అలాగే దీన్ని ఇక్కడ మనకి ఎక్కువ చూడాల్సింది వచ్చేసి ఫ్యాన్ రొటేషన్ అనమాట ఇది వచ్చేసి మనకి ఆర్పిఎం వచ్చేసి అట్లీస్ట్ 1500 to 2500 ఉండేలా చూసుకోండి వీటిలో 5-star రేటింగ్ అయితే మీకు ఎక్కడ చెప్పరు ఎందుకంటే ఎయిర్ కూలర్స్ అంటే ఎక్కువ కరెంట్ అయితే కన్జ్యూమ్ చేస్తాయి చెప్పాలంటే కాకపోతే వీటిలో ఒక బ్రాండెడ్ ఒక రకమైన బ్రాండెడ్ తీసుకుంటే మాత్రం వీటికి స్టార్ రేటింగ్ బాగానే ఉంటుంది ఎక్కడ కూడా వీటి మీద ఏసీకి మెన్షన్ చేసినట్టు స్టార్ రేటింగ్స్ అయితే మెన్షన్ చేయరన్నమాట అది కొంచెం మీరు పవర్ కన్జంప్షన్ ఎలా ఉంటుంది అనేది ఒకవేళ ఆఫ్లైన్లో ఉంటే ఆఫ్లైన్లో యాజ్ అ సేల్స్ పర్సన్ అడిగి తీసుకోండి లేదా ఆన్లైన్లో ఉంటే ఖచ్చితంగా దాని పవర్ రేటింగ్ అయితే చూడండి ఇక్కడ ఎక్కడ కూడా 1-star, 2-star, 3-star, 5-star అని
ఎవరు మెన్షన్ అయితే చేయరు అనమాట. ఒకటి పర్సనల్, అండ్ డెజర్ట్ వేసుకోవాలి. ఇప్పుడు మీ రిక్వైర్మెంట్ పర్సనల్ అండ్ డెజర్ట్ అనేది ఫస్ట్ మీరు సెలెక్ట్ చేసుకున్నాయి. తర్వాత వచ్చేసి వీటిలో థర్డ్ పాయింట్ వచ్చేసి నేను అబ్జర్వ్ చేసింది ప్యాడ్స్ అనమాట. ఏదైతే మనకి సరౌండింగ్స్ వస్తుందో, ఫ్రంట్ ఫ్యాన్ వస్తుంది, ఇటు సైడ్ అండ్ బ్యాక్ సైడ్ అయితే మనకి త్రీ ప్యాడ్స్ అయితే కవర్ చేయడం జరుగుతుంది. ఈ త్రీ ప్యాడ్స్ ఎందుకంటే, సో వాటి మీద వాటర్ స్ప్రింకిల్ అవుతాయి, అవి కూలింగ్ ఎక్కి చుట్టుపక్కల ఉన్న ఫ్యాన్ తిరిగే స్పీడ్కి మొత్తం ఏదైతే కూలింగ్ ఎయిర్ అయితే స్ప్రెడ్ చేస్తుందన్నమాట. సో ఇవన్నీ మీకు ఎయిర్ కూలర్ గురించి నేను చెప్పాల్సిన అవసరం. ఒక కూలర్ కానీ మీరు చూసినట్టయితే అది ఆన్లో ఉన్నప్పుడు చుట్టూ అది వాటర్ అయితే స్ప్రెడ్ చేస్తుంది. సో వీటిలో హనీకోమ్ ప్యాడ్స్ అని ఒకటి ఉంటుంది, నార్మల్ వరిగడ్డి కూలర్స్ అని మీకు తెలిసి ఉంటుంది, గడ్డి కూలర్స్ అంటారు వాటిని, ఆ టైప్ ఉంటాయన్నమాట. ఇక్కడ గడ్డి కూలర్స్ అయితే మీకు మెయింటెనెన్స్ ఎక్కువ, త్వరగా అయితే ప్యాడ్స్ పాడైపోతాయి. అలాగే హనీకోమ్ ప్యాడ్ అంటే ఇప్పుడు తేనె తొట్టు అని చెప్పాలి, సింపుల్గా చెప్పాలంటే వీటిలో ఏంటంటే ఇవి తేనె ఎలాగో ఆ తొట్టులో అయితే పీల్చబడి ఉంటుందో వీటిలో నీళ్ళు కూడా అలా పీల్చుకుంటాయి అన్నమాట. ఇవి వన్స్ ఇవి కానీ ఒక 2-3 మినిట్స్ కానీ ఫుల్ వాటర్ని బాగా తడిచిపోయేసి నెమ్మిక్కిపోతాయి అన్నమాట. నెమ్మిక్కాక మనం కానీ ఫ్యాన్ కానీ ఆన్ చేసామంటే చల్లటి గాలి అయితే వస్తుంది, తొందరగా కూల్ ఎయిర్ అయితే స్ప్రెడ్ అవుతుంది, ఎక్కువసేపు కూలింగ్ అయితే ఇస్తాయి అన్నమాట హనీకోమ్ ప్యాడ్స్. సో ఎక్కువ మనకి ఇప్పుడు పాపులర్ వచ్చే హనీకోమ్ ప్యాడ్ అనమాట. మీరు కూలర్ కొనేటప్పుడు ఖచ్చితంగా హనీకోమ్ ప్యాడ్ ఉండే చూసుకోండి, తక్కువ మెయింటెనెన్స్ ఉంటుంది, అలాగే క్లీనింగ్ కూడా ఈజీగా ఉంటుంది. బట్ అదే ఏదైతే ఫస్ట్ ట్రెడిషనల్ అనొచ్చు, ఏదైతే గడ్డి కూలర్స్ అంటారు కదా, గడ్డి కూలర్స్ అలాంటి మీకు 2000, 4000, 5000 పెద్ద పెద్ద కూలర్స్ ఇచ్చేస్తారు, వాటిలంతా కూడా హనీకోమ్ ప్యాడ్స్ అయితే పెట్టరు కాస్ట్ అని చెప్పి. ఈ ఇట్లాంటి మెటీరియల్ అయితే ప్లాస్టిక్ టైప్ గడ్డి అయితే పెడుతుంటారు అనమాట, వాటి వల్ల మీకు అంత కూలింగ్ ఉండదు, అంతటి మెయింటెనెన్స్ అయితే ఎక్కువ, త్వరగా అయితే అవి పాడైపోవడానికి ఛాన్స్ ఉంటుంది అనమాట. ఫస్ట్ నా సజెషన్ ఏంటంటే హనీకోమ్ ప్యాడ్ ఉంటే చూసుకోండి. ఇక్కడ డిస్క్రిప్షన్లో నేను కొన్ని కూలర్స్ ఇచ్చాను, వాటిలో ఆల్మోస్ట్ అన్ని హనీకోమ్ ప్యాడ్తోనే వస్తాయి, అది మీరు సెలెక్ట్ చేసుకోవడానికి మంచిదన్నమాట. అండ్ నెక్స్ట్ ఫోర్త్ పాయింట్ ఏంటంటే, ఇక్కడ కూలర్స్లో రెండు టైప్స్ ఉంటాయి, బ్లోయర్ టైప్ అండ్ ఫ్యాన్ టైప్ అనమాట. బ్లోయర్ టైప్ ఫ్యాన్ టైప్ రెండూ చేస్తే ఒకే పని, కానీ బ్లోయర్ టైప్ కూలర్ అయితే స్పేస్ తక్కువగా ఉంటుంది అండ్ ఫ్యాన్ టైప్ అయితే స్పేస్ అయితే పెద్దగా వస్తుంది అనమాట. ఎందుకంటే బ్లోయర్ చేసే పని ఏంటంటే, మనకి బ్లోయర్ కూడా ఒక టైప్ ఆఫ్ లోపలకి చిన్న ఫ్యాన్స్ ఉంటాయి, సో మనకి ఎయిర్ని అయితే త్రో చేస్తాడు, బ్లో చేస్తాయి అన్నమాట. ఫ్యాన్ కూడా అదే చేస్తుంది, కాకపోతే ఫ్యాన్ కూలర్స్కి బ్లోయర్ కూలర్స్లో ఫ్యాన్ కూలర్స్ రిపేర్ వస్తే మాత్రం రిపేర్ అవుతాయి, సో ప్రాబ్లం ఉండదు, అండ్ ఒకసారి రెండుసారి రిపేర్ వస్తాయి. కానీ బ్లోయర్ టైప్ వన్స్ కానీ రిపేర్ వచ్చిందంటే మాత్రం రిపేర్ వస్తూనే ఉంటుంది కంటిన్యూస్గా వస్తూనే ఉంటుంది అనమాట. ఇది మీరు అబ్జర్వ్ చేయండి, బ్లోయర్ టైప్ అయితే అవాయిడ్ చేయండి, ఫ్యాన్ టైప్ మాత్రం తీసుకోవడానికి అయితే ట్రై చేయండి. అండ్ ఇంకొక విషయం ఏంటంటే, ఫ్యాన్ టైప్లో అడ్వాంటేజ్ ఏంటంటే ఫ్యాన్ కూలర్స్ అనేవి ఎయిర్ని ఎక్కువ త్రో చేయడానికి ఒక ప్రాబ్లం. సో ఇప్పుడు మనకి పెద్ద పెద్ద కూలర్స్ వచ్చేసి దగ్గర దగ్గర 25-30 ఫీట్స్ కూడా ఎయిర్ని అయితే త్రో చేస్తాయి అనమాట, అంటే ఎయిర్ని అయితే పుష్ చేస్తాయి అనమాట ముందుకి. బ్లోయర్ అయితే అంతవరకు ముందు బ్లోయర్ కెపాసిటీ వచ్చేసి 10-15 ఫీట్స్ అయితే ఉంటుంది అనమాట. ఎందుకంటే బ్లోయర్ అనేది ఒక యాంగిల్లోని ఫోకస్ చేస్తూ పంపిస్తుంది అని. బట్ ఫ్యాన్ ఏదైతే ఉందో, పెద్ద పెద్ద ఫ్యాన్స్ ఫ్యాన్ టైప్ కూలర్స్ అంటే అన్ని వైపు నుంచి అయితే ఎయిర్ని త్రో చేస్తాయి. ఇది ఒకటి ఉంది, ఇక్కడ బ్లోయరా లేదా ఫ్యాన్ అయితే డిసైడ్ అయితే. బ్లోయర్ టైప్ కూలర్స్ అయితే మీకు కాస్ట్ అయితే తక్కువ అయితే ఉంటాయి, బట్ రిపేర్ వస్తే మాత్రం మామూలుగా ఉండదు, రిపేర్స్ వస్తూనే ఉంటాయి అనమాట. సో ఇక్కడ నేను తీసుకున్నది అయితే ఫ్యాన్ టైప్ అనమాట. ఇప్పటికైతే 1 ఇయర్ దాటిన సక్సెస్ఫుల్గా, ఎటువంటి ప్రాబ్లం లేదు. హనీకోమ్ ఫ్యాట్తో ఫ్యాన్ టైప్ 50 లీటర్స్ అనుకుంటా ట్యాంక్ కెపాసిటీ, సూపర్గా వర్క్ అయితే అవుతుంది అనమాట. ఇంకా నెక్స్ట్ పాయింట్ వచ్చేసి మీరు ఈ బడ్జెట్ ఎంత పెట్టాలి కూలర్స్ అనే విషయం గురించి మాట్లాడుకోవాల్సి వస్తే, వీటి బడ్జెట్ కేవలం 3,000 నుంచి 10,000 లేదా 11,000, అంతకుమించి 1 రూపాయి కూడా వీటికి పెట్టద్దు. ఎందుకంటే అది ఎక్కువ అనమాట వీటి బడ్జెట్. సో నేను కింద కూడా సజెస్ట్ చేసిన లింక్స్లో ఉండేటివన్నీ కూడా మీకు 3,000 నుంచి 15,000 లోపల, అంటే 11,000 12,000 అంతకుమించి అయితే 11,000 నా లాస్ట్ బడ్జెట్, 10,000 లేదా 11,000. సో ఈ బడ్జెట్ అనేది చాలా ఇంపార్టెంట్, ఎందుకంటే మన కూలర్స్ అనేవి తరచు రిపేర్స్ అయితే వస్తుంటాయి. సో వన్స్ కూలర్ రిపేర్ వస్తే మాత్రం చాలా కాస్ట్ అవుతుంది, ఇది నేను చెప్పడం కాదు, ఇంతకుముందు కూలర్స్ వాడిన వాళ్ళు ఉంటే చూడండి. సో కొంతమంది అయితే కూలర్స్ ఎత్తి పైన అటకమైతే పడేస్తారు వన్స్ కానీ రిపేర్ వస్తే, ఎందుకంటే ఇవి కూలర్స్ వన్స్ కానీ రిపేర్ వస్తే తరచు రిపేర్లు వస్తూనే ఉంటాయి, అది బ్లోయర్ టైప్ అయినా కానీ ఫ్యాన్ టైప్ అయినా కానీ. బ్లోయర్ టైప్ అయితే ఇంకా ఎక్కువ ఉంటాయి అనుకోండి రిపేర్స్, అని ఇక్కడ నేను కూలర్ నిలిచిన రోజులు వాడుకుంటాం, తర్వాత పడేసి ఇంకా కూలర్ తీసుకోవడం వెళ్ళనమాట. సో ఎందుకంటే మనం ఒక 15,000 20,000 వెళ్ళిపోతున్నాం కూలర్ కాస్ట్ అంటే, మనం ఎయిర్ కండిషనర్ తీసుకోవడం బెటర్. ఎందుకంటే కరెంట్ బిల్లు మీకు రెండింటితో కంపేర్ చేస్తే కూలర్ కొంచెం స్లైట్గా తక్కువ వస్తుంది, కానీ అది కూడా ఏం తక్కువ కరెంట్ అయితే తీసుకోవద్దు అనమాట, పవర్ కన్జంప్షన్ కూడా ఎక్కువే ఉంటుంది. సో చెప్పాను ఇట్లా స్టార్ రేటింగ్స్ చూసి తీసుకోవాలన్నమాట. సో ఇక్కడ మీ బడ్జెట్ స్ట్రిక్ట్గా అవి 3,000 నుంచి 10,000. సో మనకి ఇక్కడ ఇంకొక పాయింట్ మనం అబ్జర్వ్ చేయాల్సింది వచ్చేసి బ్రాండెడ్ కూలర్స్ అండ్ అన్బ్రాండెడ్ కూలర్స్. సో ఒక 70 లీటర్ల కూలర్ మీకు బ్రాండెడ్ 10,000 11,000 పడుతుంటే, అదే అన్బ్రాండెడ్లో మీకు అది 3,000 నుంచి 4,000 కూడా వచ్చేస్తుంది. సో ఒక 5,000 కూడా సేమ్. ఇప్పుడు మీకు సమ్మర్ వచ్చింది కదా, మీరు వెళ్ళేసి కొన్ని షాప్స్ బయట చూడొచ్చు, ఊరు పేరు ఉందో పెద్ద పెద్ద కూలర్స్ పెట్టేసి ఉంటారు అనమాట, పెట్టేసి 5,000 4,000 7,000 అని అమ్మేస్తుంటారు. అది ఎంతో 100 లీటర్స్ ట్యాంక్ కెపాసిటీ కూడా ఉంటుంది, ఒక ఫ్యాను కూలరు అండ్ పైప్స్ అయితే ఇచ్చేసి ఉంటారు అనమాట. నేను చెప్పాను కదా ఈ గ్రాస్ ప్యాడ్స్ అయితే వస్తాయి అనమాట.
ఇవి ఏంటంటే మీకు అన్బ్రాండెడ్ అనమాట, ఇవి త్వరగా రిపేర్ అవడానికి ఛాన్స్ ఉంటుంది. వీటిని రిపేర్ వస్తే మాత్రం కూలర్ పక్కన పెట్టేసి ఇంకో కూలర్ తీసుకోవడం తప్పితే వేరే ఆప్షన్ అయితే ఉండదన్నమాట. సో బ్రాండెడ్లోకి వెళ్తే మీకు ఇక్కడ బజాజ్ కానీ, కెన్స్టార్ కానీ, ఓరియంట్ కానీ, హిండ్వేర్ కానీ, ఆ తర్వాత సింఫనీ, సింఫనీ అయితే నెంబర్ వన్ అని చెప్తాను. వీళ్ళైతే సింఫనీ కూలర్ కొనాలంటే ఫస్ట్ క్లాస్ ఉంటుంది. అండ్ ఇవైతే మనకి వీటిలో మనకి ఏబిఎస్ ప్లాస్టిక్ వస్తుంది, ఫైబర్ వస్తుంది, మంచి క్వాలిటీ ఆఫ్ మెటీరియల్ అయితే వీళ్ళు ఇవ్వడం జరుగుతుంది. కాబట్టి ఇవి లాంగ్ లైఫ్ వచ్చేదాని కూడా మనకైతే ఎక్కువ ఛాన్స్ అయితే ఉంటుంది అనమాట. అలాగే దీంట్లో వాడే మెటీరియల్స్ కూడా ప్రీమియం ఉంటాయి, ఏదైతే ఫ్యాన్స్ కానీ, ట్యూబ్స్ కానీ, ట్యూబ్స్ కానీ ఇలాగా. అండ్ ఇంకో విషయం ఏంటంటే మీరు ముఖ్యంగా ఏదైతే టాప్లో మీకు ఏదైతే ఐస్ ఉంటాయి కదా, ఐస్ క్యూబ్స్, ఐస్ క్యూబ్స్ వేసుకునే విధంగా ఒక మనకి ఓపెన్ ఒక డోర్ అయితే ఉండాలన్నమాట. ఖచ్చితంగా అదైతే చూసుకోండి ఏ కాలర్ కొన్నా కూడా, ఎందుకంటే ఐస్ క్యూబ్స్ వేస్తే చాలా తొందరగా అయితే కూలింగ్ అయితే అయిపోతుంది తక్కువ ఖర్చుతో. అంటే ఇప్పుడు మనం ఒక 10 ఐస్ క్యూబ్స్ దానికి పెట్టేస్తామంటే 2-3 మినిట్స్లోనే మన రూమ్ అంతా చాలా చల్లగా అయిపోతుంది అనమాట. ఐస్ క్యూబ్స్ అయితే చాలా పవర్ఫుల్. సో కాబట్టి ఐస్ క్యూబ్స్ వేసుకున్న దానికి ఖచ్చితంగా ఒక ఫెసిలిటీ ఉంటే ఎలాగా చూసుకోండి ఏ కాలర్ కొన్నా కూడా. సో ఇక్కడ బ్రాండ్ కాలర్ తీసుకోమని నేను సజెస్ట్ చేస్తాను. ఆల్మోస్ట్ ఆల్ టాప్ బ్రాండ్స్ అన్ని కూడా 20 కూలర్స్, 3,000 నుంచి 11,000 ఉన్న కూలర్స్ అన్ని కూడా నేనైతే లింక్ డిస్క్రిప్షన్లో ఇచ్చున్నాను మై స్టోర్లో. సో దాంట్లోకి వెళ్ళి చూసి మీకు నచ్చిన కూలర్ అయితే పర్చేస్ చేసుకోండి. అండ్ ఇక్కడ మీకు మెయిన్ మనం చూడాల్సినవి ఈ విషయాలు మనం చూసి కూలర్స్ కనుక కొనుక్కుంటే మనకు ఒక 2-3 ఇయర్స్ అయితే మన కూలర్ అయితే వాడుకోవచ్చు. అండ్ లాస్ట్ బట్ నాట్ లీస్ట్ వచ్చేసి కూలర్స్ రిపేర్ వస్తే వన్స్ చేయించండి, ట్వైస్ చేయించండి, తర్వాత అయితే పక్కన పెట్టండి. అంతకుమించి రిపేర్స్ వస్తున్నాయంటే అది మీరు కొన్న కాస్ట్ కంటే రిపేర్ కాస్ట్ అయితే ఎక్కువ ఉంటుంది. ఇది నా పర్సనల్ ఎక్స్పీరియన్స్. డోంట్ ఇన్వెస్ట్ మోర్ మనీ ఆన్ కూలర్ రిపేర్స్. సో ఇది కాస్ట్ వచ్చేసి 3,000 నుంచి 10,000 వన్స్ 2-2 టైమ్స్ తప్పితే అంతకుమించి రిపేర్స్ అయితే అవుతుంది. వారంటీ పీరియడ్ అయిపోయిన వెంటనే రిపేర్స్ కనిపిస్తే పక్కన పెట్టడే ఉత్తమమైన పని అయితే చెప్తాను. ఇది ఫ్రెండ్స్ కూలర్స్ గురించి నేను అబ్జర్వ్ చేసిన కొన్ని కీ పాయింట్స్ అయితే. ఈ పాయింట్స్ అయితే మీరు అబ్జర్వ్ కరెక్ట్గా చూసుకోవాలని మీరు కానీ కూలర్ కొనుక్కుంటే మీరు ఒక మంచి కూలర్ అయితే కొనుక్కోడానికి అయితే అవకాశం అయితే ఉంటుందన్నమాట. సో ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఈస్ వాస్ సైనింగ్ ఆఫ్ సీ నెక్స్ట్ బాబాయ్ నౌ. జై హింద్ గాయ్స్.